햇볕이 아주 많이 비치고 있어요. 공을 가지고 놀러가고 있네요. 연이 날아가고 있고요. 햇볕이 아주 많이 비치고 있어요. 우리 곰이 노는 걸 좋아하는데 햇볕 비칠 때 노는 걸 좋아하는데요. 무슨 놀이를 하는 것 같아요? 강가에서 물고기들도 있고 배도 뛰어오고 있고요. 어? 저기 뭐가 숨어있을까? 공? 응, 공도 있어. 그렇죠? Bear likes to sing in the rain. 뭐가 막 내리고 있어요? 비야. 빗속에서 뭐하고 있는 것 같아? 라라라. 노래 부르고 있어요. 노래 부르는 걸 좋아한대요. 비가 와서 이렇게 우산이 없나봐. 신문 쓰고 가네. He flies his red kite when the wind blows. He flies his red kite when the wind blows. 우와. 바람이 부니까 뭐가 막 날려. 뭐가 날려요? 나뭇잎. 나뭇잎. 나뭇잎도 날리고. 또 얘는 뭐 날리고 있잖아. 이거 뭘까요? 연이요. 연도 날리고 있어. 바람 불 때. 와 신나겠다. 그죠? When it's ice, he skates in the rain. When it's ice, he skates in the rain. 우와. 우리 곰이 지금 뭐하고 있는 것 같아요? 스케이트를 타고 있어요. 자, 이렇게 얼음으로 다 뒤덮여서 땅이 그죠? 그러니까 막 스케이트 타고 좋아하네요. Bear likes to paint when it's misty. Bear likes to paint when it's misty. 자, 우와. 우리 뭘로 막 뒤덮였어? 이게 이런 거 뭐예요? 안개. 안개가 아주 정확해요. 그럴 때 그림을 그려요. 그림 그리는 거 좋아해요. 와, 화가가 되어 있네. When storms come, he hides in his bed. When storms come, he hides in his bed. 우와, 우르르 쾅쾅! 막 천둥 치고 폭풍에 몰아칠 때 공은 어떻게 하고 있어요? 어떻게 한 거 같아요? 이불 속에 숨었어요. 너무 무서운가 봐. 그래서 이불 속에 숨었어요. 침대로 들어가서. When snow falls, he likes to make snow bears. When snow falls, he likes to make snow bears. 우와, 눈이 아주 많이 왔어요. 자, 이제 배어가 뭐하고 있는 거 같아요? 눈사람 만들고 있어요. 눈사람 만드는데? 와, 이거 무슨 모양이에요? 공 모양이에요. 어, snow bears. 와, 눈으로 공 모양을 만들어 놨네. 와, 멋진데요? When the moon shines, he stands on his head. When the moon shines, he stands on his head. 와, 달빛이 이제 비치고 있어. 달빛이 밝게 비치는데. 자, 뭘 하나 보니까. 우와, 이거 어떤 내용 같아요? 이상한 나라의 앨리스의 토끼 같아요. 맞아요. 시계도 막 가져가고 있고, 하얀 토끼가. 자, 이거는 소가 이렇게 달을 뛰어넘고 있어요. 카우점 오브 더 문. 자, 스푼 앤 디쉬. 와, 막 뛰어가고 있고요. 자, 곰이 지금 뭐하고 있는 거예요? 윙그나무를 서고 있어요. 음, 거꾸로 서고 있어. 머리를 따야 되고. 오, 와우. Whatever the weather, comes snow, rain, or sun. Whatever the weather, comes snow, rain, or sun. 와, 비가 오고, 또 눈이 오고, 또 해가 비쳤을 때도. Bear always knows how to have lots of fun. Bear always knows how to have lots of fun. 음, 우리 곰은요, 알고 있대요. 항상 뭘 알고 있냐면, 재밌게 노는 방법을 알고 있대요. 와, 아까 이거 가지고 놀았던 공도 있고, 바람 불 때는 연을 가지고 놀았고요. 또 비가 올 때는 어떻게 했었죠? 이렇게 안개가 끼었을 때는 그림도 그렸었고, 자, 눈으로 땅이 다 덮였을 때는 스케이트도 탔었죠. 와, 앞에서 놀았던 그것들이 다 있네요. 자, 우와. 자, 어떤 계절일까요? Spring. 와, 비가 올 때. Spring. Summer. 우와, 여름에는 어때요? 아주 햇님이 강하게 비치고요. Autumn. 와, 겨울에는 바람이 막 세게 불어요. 막 날아가는 것 같아요. 어떤 계절이 됐죠? Winter. 아, 겨울에는 눈으로 엄청 뒤덮였고, Snowflakes 눈들이 오고 있어요. 자, 이렇게 우리 봄이, 어, Spring, Summer, Autumn, Winter에 재밌게 노는 방법을 알려주었네요. 자, 오늘 여기까지 할게요. 감사합니다. 고맙습니다. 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 고맙습니다.